อารมณ์จิตวิสุบองโอนบาดหายไงนิคชมันหนึ่งเลิกจอดตบัดมุ้ยเปียปอนจมุ้ยหนึ่งกาบัดบองตึกใดกัมพูชีกราวไงนี้ยืนหนึ่งดังท่าตาตึกใดกัมพูชีกราวยังบัดบองนับเป็นนะหายหายด้วยบัญชีเวียบัดบองตึกขนมได้ระบบประเทศเวียดนามเชิงชมันส้มอันชุนอัตบัดมุ้ยนี่ประวัติศาสตร์ชนชั้นยุนดักกุนชาวมาบัดติดตั้งเชื่อจันทรายเนื้อเลือดตึกใดกัมพูชีกราวตึกใดกัมพูชีกราวตระบันปริชาวอัตริยุนกรองเวบางใจบทพระสารบทพระองค์คือประบาดใจเจสดาหรือเกียงหาอุทาประบาดใจเจธาตีปีนึกดาวสัตวรรษที่ดับรำเปิลคือจับตั้งไปเป็นหนูหอยได้จนเจ็ดยุนมันดักคนเจ้าบบุลคณีมักโรนเอาที่หนุกันแต่ฉันลางฉันหลังหายบอกติดตั้งในที่หนุกเชื่อจันทรายแต่มาดองประเดี๋ยวจะองค์กาประบาดใจเจสดาคือในชั้นนำมาปอนประมวยโรยดับรำใบได้ชั้นนำมาปอนประมวยโรยมาไพ่ประใบក្រោយពីព្រះរាជអង្ការព្រះស្រីសុរិយោពណ៌បរមរាជាជាព្រះបិតាទ្រង់បានដាក់រាជព្រះរាជបុត្រច្បងរបស់ព្រះអង្គគឺទ្រង់បានឡើងសោយរាជនៅរាជធានីល្វាឯមនៅក្នុងឆ្នាំ1618ដោយមានព្រះនាមនៅក្នុងរាជថាសម្តេចព្រះរាជអង្ការព្រះជ័យជេស្តាបរមរាជាខ្លះទម្លាប់ហៅព្រះនាមព្រះអង្គថាជ័យជេដ្ឋាទី2កាលពីព្រះស្រីសុរិយោពណ៌ជាព្រះបិតានៅក្នុងព្រះជន្មឡើយព្រះអង្គទ្រង់ចូលស្ដីដណ្ដឹងបុត្រីព្រះចៅយួនក្រុងវេហើយធ្វើជាអគ្គមហេសីរបស់ព្រះអង្គការភ្ជាប់សម្ព័ន្ធមេត្រីជាមួយនគរយួននេះគឺធ្វើឡើងនៅក្នុងគោលបំណងពង្រឹងកម្លាំងជាមួយនឹងប្រទេសនៅជាប់ព្រំដែនខាងកើតមួយនេះទៅទប់ទល់ជាមួយនឹងប្រទេសនៅព្រំដែនខាងលិចគឺប្រទេសសៀមបន្ទាប់ពីបានឡើងគ្រឿងរាជមកព្រះបាទជ័យជេស្ដាទ្រង់លើកព្រះទេពីអង្គចៅគឺបុត្រីស្ដេចយួនជាព្រះអគ្គមហេសីដោយថ្វាយព្រះនាមជាសម្ដេចព្រះភគវន្តីព្រះស្រីវរៈក្សត្រីព្រះអង្គគង់ទ្រង់គង់នៅរាជធានីល្វាឯមនេះបាន2ឆ្នាំដោយទីនេះទូចង្អៀតផងនឹងមានការពិបាកយ៉ាងខ្លាំងនៅក្នុងរដូវវស្សាផងព្រះអង្គទ្រង់ក៏ផ្លាស់រាជធានីទៅតាំងទីនៅក្រនៅឯក្រុងឧដុង្គមានជ័យវិញនៅក្នុងឆ្នាំ1620នៃគ្រិស្តសករាជព្រះអង្គបានមានព្រះបញ្ជាឲ្យកសាងចេតិយដ៏ធំមួយឈ្មោះចេតិយត្រៃត្រឹងនៅលើភ្នំរាជត្រពដើម្បីតម្កល់ព្រះអតិធិធិព្រះបិតារបស់ព្រះអង្គនៅឆ្នាំ1622មានការបះបោរផ្ទៃក្នុងមួយដែលដឹកនាំដោយអ្នកសិលម្នាក់ដែលតាំងខ្លួនថាជាស្ដេចសម្រែព្រះសម្រែរាជាធិរាជតែត្រូវវាបង្ក្រាបបាននៅក្នុងរាជព្រះអង្គស៊ីមិនពេញចិត្តនឹងខ្មែរដែលបែរទៅតាក់ទងជាមួយយួនហើយប្រងើយកន្តើយនឹងខ្លួននោះទេស៊ីមដែលធ្លាប់តាំងចិត្តថាជាអាណាព្យាបាលមកលើខ្មែរផងនោះនៅក្នុងឆ្នាំ1622ព្រះចៅដៃណាព្រះចៅដៃណាដែលជាស្ដេចស៊ីមបានឡើងសោយរាជនៅឯអតិជាហើយបានធ្វើគុតព្រះចៅឯកទេសរដ្ឋព្រះអនុជព្រះណូរិនសូនោះបានលើកតបយ៉ាងធំមានពលរាប់សែនចូលមកវាយលុកចូលប្រទេសកម្ពុជាប៉ុន្តែតបស៊ីមដ៏ធំមួយដែលលើកមកតាមព្រះគោត្រូវតបខ្មែរដែលដឹកនាំដោយព្រះជ័យជេស្តាវាយកំទេចបែកបាក់ខ្ចាត់ខ្ចាយអស់នៅខេត្តបរិបូរចម្ងាយប្រមាណជា50គីឡូម៉ែត្រពីបឹងទន្លេសាបឯតបស៊ីមមួយធំមួយកងទៀតដែលដឹកនាំដោយចៅស្រីធម្មរាជានៅឆ្នាំ1623ដែលលើកមកតាមផ្លូវទឹករកខេត្តបន្ទាយមាសត្រូវកំទេចដោយតបខ្មែរក្រោមការដឹកនាំរបស់ព្រះបាទឧទ័យមហាឧបរាជព្រះអនុជរបស់ព្រះបាទជ័យជេស្តាឆ្នាំក្រោយមកទៀតសៀមបានលើកតបជើងទឹកក្រោមការបញ្ជារបស់រាជបុត្រស្ដេចសៀមព្រះនាមជ័យជេថាមកវាយប្រទេសខ្មែរតែត្រូវទទួលប្រាជ័យហើយដកទៅវិញចំណែកខាងយួនវិញឯកសារខ្លះបានរៀបរាប់ថាដោយសារដោយពេលនោះប្រទេសយួនមានចំបាំងជាមួយនឹងប្រទេសចិននៅគ្រិស្តសករាជ1621គណៈបេសកទូតរបស់យួនមួយបាននាំសម្បត្តិ2ច្បាប់របស់ព្រះចៅអណ្ណាមួយច្បាប់មកថ្វាយព្រះបាទជ័យជេស្តាជាគោលប្រសារនិងមួយច្បាប់ទៀតថ្វាយទៅនគរថ្វាយទៅព្រះភគវន្តីអង្គចៅឲ្យជួលឲ្យជួយទូលព្រះស្វាមីសំខ្ចីដីខេត្តកំពង់ក្របីព្រៃនគរដែលយើងហៅថាព្រៃនគរនោះដើម្បីបង្ហាត់សេនាទាហានយួនលិខិតនោះបញ្ជាក់ថា
การใช้ได้ถือว่ามูลฐานบังคับกองตอบนี้มีระยะเวลาประมาณชั่วโมงครบประมาณชั่วโมงหนึ่งสองทวายเท่าประมาณวิ่งไอเอ็กซ่าคลาติดในชั่วโมงปอนประมวยด้วยมอบให้ใบยูนมันส่งไปจีขมายบังการกระสานจำนวนดอกบักลูนในขนมปังขมายในเพียงขันตะบงตรองดับบอลกับปุ้งกับใบปรีนโก้พร้อมเตียงส่งอนุญาตไอมีนเซตกันกับประสงค์โก้ในขนมดับบอลนุ่งผ่องได้พิชัยจิตดาดอกยุกยูดอกเปรียบใบดาขมิดยังเปรียกแก้มแห่ใส่องเจอก็ตรงพร้อมอนุญาตตามการสนับสนุนเลยคือจับตังพิเป็นนุ่งบักหายได้จนเจ็ดยูนมันดักยูนก้นเจอดอกบักลูนบุกนี่มารุกนู้นเลยตึกได้ขมายกันแต่จะลางจะลางไม่ยังเตียดได้ชกเลยท่าดับใบชื่ออันยาถูกขมายในขนมตีนู้เดี๋ยวสาสนสับไอมีประเสริฐปี๊บไปจ้างกรงเว่บ้ามีจูนเมตตาประบอกเกมเนี่ยไอหมกโชกันกับน้องหนุ่มบอลนู้เตียดพองสปอนอภิบขมายยุ่นได้ยังอันใหญ่มันท่าชื่อสปอนอภิบยกขมายตัวโลอันเตะหรือยกปงมันตะพยานังไอบันคล้ายตัวชีจมดิชิเกาะไออย่างงานก็ได้ทำไมได้ช่องคิดไอพอดปีเมรินไอจูจอดในการบัดมองตึกใดเพียงขังเล็กมาทำเทนุ่งบันจับดามจมรุ่งไอบัดมองตึกใดเพียงขังตะบงเตียนปูคือคร้อยปีเปรียบบาดเจเจสนาสกุลเตอร์ในเครือสักการะมาปอนประมุยโรยมาไพ่รำใบนุ่งตึกใดเพียงขังตะบงจับตึกใดเป็นโกบาราหนึ่งโดนไนคงปงสกาตรัยตัวหนึ่งกรมแดนอาติตะอนาจักรจำปาเมียนซอตัยจิจุนจิยุนมารอนเอเปียปิงไฮสแตทในกรามการกับโรงรบายุนจะเรียงรอหดต้นสับไงบักชมบัตโซมชับอัตบอดนี้จมวยสหพิบันดูจันได้ท่านในกรามนานิกรมบารังจับตามพิศตวรรษติดลับปรำบุญมองนุตรึกแมงใจเจรตปรำเส้นขณีคือกัมพูชีลาวตองกังหรือเวียดนามทางจึงอันนามคือเวียดนามเป็นดาวหนึ่งโกสังสินหรือกัมพูชีกรามได้ท่านในไปทางตะบงเวียดนามปัจจุบันกัมพูชีลาวตองกังหนึ่งอันนามไปตบัดแต่ตรึกท่านในกรามอำนาจอนานิกรมบารังก็ปันไตหนึ่งมิ่งตำรวจชีประเทศนึ่งมิ่งอำนาจนโยบายดัตติบารังโดยเทวินกูสังสินตรบันบารังกัดโยมทุจีอนาคตระบบครูนแต่งสรงดำมิเลคันติกะจีนั่นได้บารังนูนิสมอดได้ให้ตามพิศาบารังท่าเทริตัวดูเทมะกูสังสินนี้คือทลบจีตึกได้ระบบนกขมายกับพิมลกับปันไตเตอร์นกอันน้ำกัดโยติทุจีตึกได้ระบบครูนในครองอำลองสัตวติดับปรำปีมุ่นหนึ่งตรบารังจะบังดันดามโยมกันกับนุชนามุยปอนปรำใบรอยหกสิบปีนุชนามุยปอนปรำใบรอยหกสิบบุญเนื้อกราเฟได้เปรียบบัตโนรดำพร้อมดักกัมพูชีเอาท่านในกรามอนาคตบาบารังลูปเชโปเดลากรองเจอร์ที่สัพพิบาบารังนูโกชังชินลูปเชโปเดลากรองเจอร์ที่สัพพิบาบารังนูโกชังชินทลอบบันสัญญาท่านนุ่งช่วยไอ้กัมพูชีอยู่มองวิ่งเนื้อตึกไหนได้กัมพูชีบัดบังตึกประเทศจีนขางก็ปัญไตปีสัญญานี้บารังบันเพื่อแต่จุ่มปวดตึกได้ได้ขมายบัดบังตึกเสียมแต่ปนอจุ่มปวดตึกได้กัมพูชีกรามวิ่งบรรทบปีบันดาดามปีเวียดนามบอกกันกับเชียร์กรรมเสร็จต่อคลุนอรยาเปียเจ็ดมุ่ยสัตว์บดบารังทรัพย์จากบ้านโปรโกลแต่อาวินามวิ่งหนึ่งชั่วโมงความประมวยใส่เสพประมวลดาวมันกัดหมกไอ้ขมายชิมจัดดามวิ่งอยู่ตีการดัดบารังสำหรับกัดตึกได้กรรมเชียร์กรรมตึกอาวินามกู้ตระบันทุลาอุนุขนงไปบัดในสังคีมันดูจันได้บารังตระบุชมกหนึ่งจลนาอุติมกุมินิสเวียดนามกู้ผู้เวียดเหม็งดัดน็อปได้โฮจิมินห์นึกนึกอำนองสังเกตโลกลึกที่ผีนึกเป็ดบารังเตยทะเลจอดต้นสายดับบานอนุจันเตยทะเลในกรรมการแก่นกับระบบอาณาจักรญี่ปุ่นนึกกลายเป็นญี่ปุ่นจันสังเกตโลกลึกที่ผีในช่วงมวยปอนปรำบุญรอยสายสปรัมเติบบารังโจมกตุตราอันดูจันนางเบงก็ปัญไตได้เมื่อคืนปีกาฤกดอกด่างในจราณาตีมติไอเกลิดบารังบันดังคลุ้นอย่างจะมาถ้าคลุ้นนึกมันอาจแก่นกับดับบานอนุจันเป็นไหนโดยการพิมพ์สังเกตโนตีไฮดูชนะฮอยบันเจ็บบารังดักเจนหนึ่งพันกามุ้ยกู้กายปลายสหพิบันดูจันเอาตัวจีสหป้อนดูจันหลอดปลดเจี๊ยสมาชิกหนีมุ้ยหนีมุ้ยตระตุตุบันไอริสเตอร์แตกเป็นหลิงผู้กู้อาจรับกระดับอำนาจถึงอ้อเลือกเล่นตายวิสัยกองทัพหนึ่งไฮไรมาเท่าได้ตระบันต่อทัดหนึ่งขนงได้บารังจิมุ้ยกัมพูชีนังหลาวกาจอจ่าจุงเวลคันตะกะเปียกันดานไอเกลี่นี้บ
บ้านประเวณเตอร์ดาวขมิ้นอุปสรรคไว้ทมล้มนุตีหายในครองเปกปงรุ่งจำกาจอสันทิสัญญาจีสถาปอกิดปรมปริมดาสันมวยได้แก่ฮาวทามูดิสวิเวนดีตรือบ้านจอร์เวียงบารังนึงกัมพูชีในไทยที่ปรำปีข้ามากราชนำมวยปอมประมุรอยสายสะประมวยนึงเรือเวียงบารังหนึ่งหลาวในไทยที่มาเผยปรำปีข้าเสียหาชนำระดานุจีมวยเวียดนามเวงกาจอจานิมันบานเปิดประตูดาวรุ่นลุ่มโดยจีจมูกกัมพูชีหนึ่งล้านอุตีกาจอจ่าจมูกหนึ่งเวียดนามตรึกจุดนุ่มปัญหาสมกสมานจราอันคือเมย่างลอยซาตายหยิบน้ำหนึ่งไปนุ่มมันเป็นจีประเทศร่วมขึ้นแต่มวยโอ้คือตัวใจเจ็ดต้องกังนึ่งอันน้ำแต่มีอำนาจในโยมัยได้เจ๊งจุดขี้หามย่างทีคือลอยซาแต่มีนจลนาคุ้มในสเวียดนามได้บานประกาศไอกระดิจไอกระต่ายเพื่อขี่บังการตุจีซาที่นารัตโปรจีทปไตยเวียดนามรู้จะหายตั้งปีไทยตีปีข้ากันยาชนะมวยปอมประมวลลอยซาสะพรำในขนมกาจ่อจ้าจมูกหนึ่งบารังโฮจิมินห์ได้เชื่อประมุขนักน้อมสาธารณรัฐประชาธิปไตยเวียดนามได้มีมูลฐานหนึ่งต้องกังบานติ้มตีเอาบารังประกอบไอเกริกพลิมพลิมด้านเวียดนามหากประเทศเวียดนามไอเกริกนี้ตระแต่รู้มันโจขี้ในดอมอนต่างใบคือต้องกังอันน้ำนึกตึกได้กูสังชินได้เวียดนามจับตุกท่าจีตึกได้ระบาดคลุนได้ตระบารังจับบางระดับยกเด็กฟูจิอันนาไข่และขณะนี้ตระบานบารังจามจ้าวได้สาธารณในปีนู้บารังนึกจ้องเรศาตึกได้กู้สังสินตกในทุ่งจีอันาแคร์บอกลุ้นต่อติดเตียนก็ปฏิกรรมหมดเตียนบารังบานสกจัดฟูซัมปตินดอลโฮจิมินห์ดาวยุโรปพร้อมบักอเมริกาบัชนาโปรจิมันเต้ดับใบเอาประจิจุนจีเนสสำหรับครูนไอ้ตาตากูบันโจดับบอลทางใบจีประเทศเวียดนามแต่มวยหรือก็ยังน่ะดับนารัฐบาลบารังนึงโฮจิมินห์ก็บานจกเกิดพร้อมเปลี่ยนมวยในขนมไหนนี้ในไทยที่ประมุ่ยแค่มีนิชนำมือปอมประมวลอยสายเสพประมุ่ยดับใบบาดเผลอเติร์ดฟื้นสันในสัตว์มุ่ยในที่กรงฟงแตนบลูดับใบจอกเกตปรุงเปลี่ยนชีสถาปน์ก็ปัญไตเกล้ากาจอกเกตปรุงเปลี่ยนในแค่มีนิชนำมือปอมประมวลอยสายเสพประมุ่ยนู่การคว้ากำหนดขณีริวิ่งบารังนึ่งปูวิ่งเหม่งก็ในแต่บรรทอกการหลังคือการหลังจุ่มวิ่งดำเนินการในการบัชนาโปรจิมาติโฮจิมินห์บานติ้มตีเอาต้องกังอานามนึงโกสังสินมีรีบจ้อนฟูประชิมติรุมขณีจีบล็อกแต่มวยจนนายไอลูกเจรีดักจอนเยือได้ในปีนู้กุจีอาแกสนองกาบารังประจำนำบอลอดูจันยกเครื่องถากาบัชนาประชิมติจีบล็อกแต่มวยนี้มันเมียนเพียบยุติถอดเตะพิบูรธาประชิจนนึกต้องกังนึงอานามได้สดแต่จ้องติ้มตีโยโกสังสินแต่การกลับไปนู้กุมีจำนวนขนาดลุลุกเทียบแต่นึงประชิจนนึกโกสังสินลูกเจรีดักจอนเยือตีมตีเอาโกสังสินตรคลายตัวจิรัตไอกิริมุยดูจิรัตสิ่งจิตไหนในครุษหาปนดูจันหายรัตโกสังสินทำไม่หายได้จีเนตเตอร์เมียนสับสำรัดดอยครุ่นไอ้อมปีตำแนตตำนองจิมุ่ยในเวียดนามตัวแท้อนาคตในไทยตีมุยขันมีฐานะชนะมวยปอมโปรโมทสายสับประมวยในครุ่นเฟดได้โฮจิมินห์ดักนอมกันละประเทศผู้เวียดนามเจงตัวบารังระเบิดบาดสันสัตว์ได้เปลี่ยนดูจันในฟงแตนบลูลูกจารีดักจอนเลียกบันประกาศไอโกสังชินคล้ายตุจิรัตสวายันได้มีชมุทาสาธารณรัฐโกสังชินดาวมีรัฐบาลบรรดาซันในที่กรงไซกอนหรือเปรย์นกอรัฐบาลบรรดาซันนี่หายได้หนึ่งตัวตัวบรรทุกรีบจำกาบัชนาประจิมันเตสำหรับจุกวิสนาโกสังชินสำหรับฮูจิมินห์การปฏิบัติโกสังชินเอาตุจิรัตไอเกรนี้กู้จิการุมลบตัวเลือกเกิดพร้อมปรีในบางจอกกาปีแคมินีสันนิษฐานในฟงแตมโลเติร์ตตุปราจัยการจ่อจ่าโรวิบารังนุ่งโฮจิมินห์ก็เติร์ตจอบแข็งหาสังเครื่องโรวิบารังนึกผู้วิ่งเหม่งได้แก่หาท่าสังเครื่องมันดูจันนุกก็จะประดามประตูหลังในแค่ถนนชนะมวยความประมวลลอยสายสับประมวยในขั้นเปิดได้สังเครื่องมันดูจันกำปองตายฉาบแฉกไปมันตกบารังพันจับประดามตุดกู้บังการรัฐบาลเวียดนามทั้งไม่หมวยดำไปเปิดเจนจมูนรัฐบาลคอมมิวนิสต์โฮจิมินห์กูได้ระบอบบารังคือทั่วอย่างนั้นการปฏิบัติพวกเวียดเหม่งที่การควบคุมระบบประชาชนเวียดนามตามระยะการสัญญาปฏิบัติไอกรีดดาวเวียดนามดักนอมดาวรัฐบาลมุ้ยได้มันแมนคอมมิวนิสต์ในปีนู้บารังบานสำลึงเขินทำมีนเอสระจุนใต้แม่เนี่ยกุดแต่ไอลาวหมกดักนอมรัฐบาลประเจนอย่างประชีพประยิบพิบระบบฮู้จีเหม่งบานคือบางไหนอดีตอธิเรศในนกอันามได้เติร์กพวกเวียดเหม่งบังคับมาดาริหนึ่งรถเตอร์รูเนอร์นี่ได้ติดคลุนเนื้อฮ่องกงในชนามมีความประมวลโดยสายสับรมปีบารังบานจับดามเตะต้องจมูกหนังเบาได้นำใบส้มอ่อยตรงหมกนักน้อมรัฐบาลเวียดนามทำไมได้บารังกลัวมังการนำใบประชังนึกยึดมันก็ปัญไตเบาได้ในปีนู้มันบานโยโปรมพลีพลีมือเต๋อ
ได้บ้านฟูจิแก๊กก็นำไปตีนตีนในแหล่ขั้นจีจราอุ้มจีบิเซ่คือบ้านตีนตีเอาบารังตุตุสกอลไอกริกหรือบ่าวเวียดนามจีประเทศร่วมขณีในแดนใดต่างใบคือตองกังอันน้ำหนึ่งกู้สังชินบ้านอีกยี่อาจอมเต๋อและขั้นได้อาดัตอาเทริกบ่าวใดตีนตีนี้คือโดยขณีตัวหนึ่งการตีนตีระบบโฮจิมินหายได้บารังทะเลาะบ้านปฏิสัตย์รู้จะหายก็ปัญไตบารังขนมเปี๊ยจ่อจ่าชิมูหนังบ่าวได้คือข้อขณีพี่บารังขนมเปี๊ยจ่อจ่าชิมูหนังโฮจิมินห์รัฐบาลบารังในปีนู้บ้านพลัดพดโดประมุกนักน้อมจีจันดำนาการรู้จะหายหาระบบนโยบายทำไมมุ้ยตระบาลเก็บบังการลาวในบารังคือระบบสาธารณรัฐติบุญดังมีนปลดที่นี่แต่ปัจจัยทำไมคือลูกบ้านสองโอเรียลดับบันลาวมกันลำไหนเหนือดำชั้นบุปผาประมุ่ยสายเสพรมปีลูกจารีดาร์จอนเลียวิงตระบาลเก็บพลัดเจ้าปีอันดุจันเหนือข้ามีเนียชั้นระดับหนุกสำหรับรัฐบาลบารังทำไมนี่การกำจัดเจรนาคุมินิสวิ่งเหม่งดับใบบรรจับสังครีมันดุจันวิ่งคือจีอาติเพียบทงจิงจูวิสนาในด้านนานในกรมกุชังชินให้ดูเช่นหายบ้านจีบารังสกเจ็บประกอบกุชังชินแต่เอาเวียดนามติดตามการตีมที่ระบบบ่าวได้ทั้งยังน่าเอาแต่อัดเด็ดอัติริกเวียดนามรุ่นนี้สกเจ็บตึกดักน้อมรัฐบาลเพราะช่างหนึ่งผู้เวียดเหม่งในทั้งไอตีปรำใบขายมีนิชนำมวยปอมปรำบุญรอยสายสะพรมบุญลูกโปรตีนีตะปะได้ว่างส่องโอเรียลบ้านพร้อมปริงจีเลละอสอชิมวยหนึ่งอดัตอัติริกบ่าวได้เอาเวียดนามคลายตัวเจ็บปฏิกไอกริมวยได้รู้มันโจดดำบ้านต่างใบคือตองกังอันน้ำหนึ่งกุชาชินในทั้งไอตีบุญขายมีตนาชนำมวยปอมปรำบุญรอยสายสะพรมบุญสภีบารังก็บานอันอมัดฉบับมุ้ยบรรจบเลขันติกะจีตึกใดเนื้อในสมรบกู้ชังชินดาวจอบอดดันได้ระบบนกอขมายนี้ตัวจีมุ้ยหนึ่งประเทศเวียดนามหลับไงกล่าวมุกเทียบคือในไงติดดาวบุญขายมีถนาดมันต้องกังอันน้ำบุกรุ่มจีมุ้ยหนึ่งกู้ชังชินตระบันเกี่ยจรบัดบรรจุคณีบังการตัวจีรัฐเวียดนามไอกริกมุ้ยกรามการดังน้อมระบบอดดันอัติริบ่าวได้หายดังยินรัฐนีเนื้อสายย้อนหรือปรินกอ